สบายดีพี่น้อง ยินดีต้อนรับเข้าสู่ช่องบ้านนงคนบ้านนอกคือเก่าพี่น้อง มื้อนี้ออกมานาพี่น้อง มาจอบเบิ่งควายแล้วก็จอบเบิ่งหนองพี่น้อง เพราะว่ากะเป็นทิดละ บ่ได้มาจอบเบิ่ง มาเห็นกะควายกับเขาแน่พี่น้องเอ้ย เมื่อยเฮ็ดฮั้วละพี่น้อง มื้อนี้ก็บ่เห็นเขา จอบเบิ่งหนองพี่น้อง ย้านเขาเจ้ามาตึกเอาปลา ปลาก็ยังหลายพี่น้อง บ่อน หากเอาบ่ได้ มันเลิกหลาย มาเอามื้อนั้นก็เลยบ่ได้ซ้ำพี่น้องเอ้ย บ่อนแต่โตมันใหญ่พี่น้อง ขุ่นเบิดพี่น้อง ควายมันลง เขาฝูงหนึ่งก็เป็น 10 ปลาย มาลงหนองมันก็ขุ่น ไป เฮาจะไปย่างไปเบิ่งควายพี่น้อง กองเฟืองกะบกลง ควายเขามากิน ควายเขาเจ้า พุ้น กินอยู่พุ้น ควายมันลง หญ้าคันเทน่าก็เบิดแล้วพี่น้อง เพิ่นก็เล็มไปสิแหละ ปล่อยเพิ่นอยู่ในฮั้วเด้ เพิ่นบ่ได้ออก ขังเพิ่นแต่อยู่ในฮั้วนี่แหละ เพิ่นกะกิน เกี่ยวไปโงมา เกี่ยวไปโงมา จนเป็นทางบ่นง เอารถตอกๆ แก่เข้า ช่วงยามฝนพี่น้องเอ้ย จนเป็นคลองเป็นขุม บ่ทันเมมน้ำบ่ นี่ เพิ่นกิน กินแล้วก็ไปเมมน้ำได้พี่น้อง เพิ่นฮ้อนแล้วก็ไปเมมน้ำ ย่างไปละ มันควายเขาเจ้าส้น ก้นบาดเบิด ไปเมมน้ำ ย่าง ไปเมมน้ำ ไปกินน้ำไป ขี้แหละ ไปเมมน้ำ ไป ย่าง ย่างไปเมมน้ำพุ้น อยู่ผู้เดียว เพิ่นก็บ่วนกับฮั้วเด้พี่น้อง เพิ่นก็ซอกินไปซั่นเนาะ แต่ว่าหญ้ากับไถนาก็บ่มี มันแห้งเบิดแหละ ควายเขาเจ้าขังไว้ในฮั้วพุ้น เต็ม จ้า เบิ่งเขาไถสวน เอารถไถฟอร์ด แทรกเตอร์ ไปเมียบน้ำติ กินหญ้า เขาก็ส้นเพิ่น เป็นบาด เป็นปามเบิด หญ้าก็บ่ค่อยมีนะพี่น้อง มันแห้งเบิดแหละ ไปก็เล็มไปสิแหละ กินไปสิ ไปกินตามนี้แล้วก็เมื่อยกิน เพิ่นก็ไปเมียบอยู่หนอง ไปกินน้ำหนองหั่น จอบเบิ่งปลาบ่อน ปลายังหลายหลาย ปลา ปล่อยปีกายบ่ได้กินพอโต ปลาดุกปลาข่อ บ่อนขนาดพี่น้องเอ้ย เล็มเฟืองแห้ง เล็มเฟืองแล้วก็ สิค่ำๆ เพิ่นก็ลงมาอาบน้ำหนอง พี่น้อง คลิปนี้บ่าวนงกะมาจอบเบิ่งควาย แล้วมาจอบเบิ่งหนอง แล้วก็เอาภาพบรรยากาศทุ่งนามาตอนมาฝากพี่น้อง เอา พ้อกันคลิปหน้าพี่น้อง